어디 있어? 어디? 그렇다면 일이 발생하면 어떤 일이 발생하면 일이 알았어. 어떤 거라면 어떤 일이 발생하면 어떤 일이 발생하면 어떤 일이 발생하면 어떤 일이 발생하면 테이크. 그러니까 왜 거기 왜 들어가? 요즘 오늘 같은 어떤 일이 발생하면 약간 좀 그렇게 먼 일이 좀 기분이 안 좋죠. 오늘 같은 어떤 일이 발생하면 그래서 오늘 같은 어떤 일이 발생하면 그래도 오늘 같은 어떤 일이 발생하면 탱크. 그러니까 왜 들어가? 오늘 같은 어떤 일이 발생하면 니 그 오토바이 찾지? 이리와. 놀랬어. 이리와. 그래도 오늘 같은 어떤 일이 발생하면 하늘아, 형이 먹이 줄까? 지금 여기 컨테이너 안에 있는데 지금 냄새 나가지고. 여기 컨테이너 안에 있어. 컨테이너 안에. 어떤 일이. 이리와. 구름이 어디 갔나? 구름아, 이리 와. 구름이 나왔다. 옷. 오 마이 갓. 노. 구름이 여기. 여기가 진탕입니다. 예전에 제가 여기 쪽에 진탕에 빠졌는데 다행히 빠져나왔습니다. 저 어디 갔어? 가보자. 하늘이가 지금 뒤에 쳐다보고 있습니다. 보이시죠? 저 하얀 색깔 털로 녹. 아깝다.
어디가? 잡았다요. 할머니 찍지 말라 했다. 할머니는 안 찍어. 응. 구름이만 나왔어. 응. 어디 갔어? 아, 그렇게 때리면 어떡해. 구름아 괜찮아? 할머니 얘 그렇게 때리면 어떡해. 얘가 엄청 아파. 얘를 그렇게 때리면 어떡해. 얘 울었잖아. 얘를 왜 때리니? 구름이가 하늘이를 코를 만지니까 재채기를 한다. 야, 재채기